여러분 반갑습니다. DJ 심통입니다. 오늘은 먹을 것은 집밥이고요. 저거 그냥 했어요. 참치를 사러 가야 되는데 그냥 내가 귀찮아서 있는 반찬에다 만든 겁니다. 자, 구독, 좋아요, 알람 설정 한 번만 부탁드리겠습니다. 최대한 맛있게 먹도록 하겠습니다. 소통을 비록 시청자는 별로 없지만 최대한 읽을 수 있는 글씨는 읽도록 하겠습니다. 고맙습니다. 이게 비주얼부터 더 이렇게 이렇게고 이렇게 대충 먹으면 되죠. 그냥 계란국. 맛있다. 자, 맛있게 먹도록 하겠습니다. 내가 소개를 했으니까. 자, 이제 깻잎. 계란후라이. 굿. 맛있다. 갓김치. 맛있다. 깻잎. 깻잎 맛있다. 일단 조미료 만들어 썼습니다.
신맛이 제일 최고죠. 일단 조미료가 안 들어가니까 좋아요. 음. 음. 계란국. 진짜 맛있다. 근데 입주할 때는 콜라. 이거를 갓김치를 얹어서 이렇게 해서 이렇게 근데 진짜 맛있다. 계란후라이, 깻잎. 여러분 죄송합니다. 저만 맛있게 먹어서 죄송합니다. 이렇게 해서 절대 이게 더러운 거 아니에요. 손 씻었습니다. 저 혼자 사니까 설거지 다 하고 화장실 갔다가 씻었고 눌러서
음. 굿. 갓김치. 갓김치가 처음에 담으면 이렇게 탁 싸는데 살짝만 익어서 먹으면 맛있어. 역시 전라도 갓김치 짱이야. 아삭아삭하고 맛있어요. 콩아 내일은 저녁에 백숙살만 먹자. 알았지? 으쭈쭈쭈쭈. 내일은 마트 갔다 와야 될 것 같아. 앞에가 마트거든. 롯데마트. 그래서 다 한 마리 사갖고 와야겠다. 마트가 두 군데 있어, 두 군데. 바닷가 쪽하고 여기 하고 터미널 쪽에 하고. 오늘 한 끼도 잘 먹었습니다. 고맙습니다. 시청해주셔서 너무 고맙습니다. 깔끔하게 물 한 잔으로 방종하도록 하겠습니다. 유튜브 여러분들 구독, 좋아요, 알람 설정 한 번만 부탁드리겠습니다. 예, 오늘도 이렇게
이렇게 좋은 음식 먹어서 너무나 좋습니다. 녹화는 여기서 마치도록 하겠습니다. 뿅.